I'm
the bombs. Kill them with the beat.
Yo, give me that bass, give me that drums, give me that kick, get packed by the ton. Drop that pack, that sucker, I'm gone. Copy any stage on my tracks, on my ones. They miss it, I'm signed in a shape by the gun. Please feel the killer sound, right for the fun. Big bass line, my ammunition. This one I look on, so put it on, put it on. We've done it by now, then why? This one rookie, yeah, this one sky. Police try looking for the fork in the pipe. Been a whole year since I caught this vibe. We just getting started, pattern up, big mic, man. Many flow come by the art, millions die with the tracks, man. Sucking up, wicked and wild, my DJ, jacket up, run it like. Give it the signal if you want more. Murder on the dance floor. Every thing forever hardcore. Wicked the people where them ask for. Killing in a encore. This is how I not. Dibby dibby sound, play this one loud. Get your freak on, gal, I get diggy diggy down. It's a beast on ground when I touch that mic. It's a last damn found for them boys on hype. When I pass you calm, collected star, electric bars. I step with art, I make this law. I rep this chart, forget that dance. I'm reckless, man, I'm too grimy, man, I'm too raw. My people just fight even when I'm on tour. And we all stay loud with the herb in the jaw. Real Southwest soldiers straight off the shores. Well, you know about SS when we on beat. In the middle of the street with my family. So when we on set, that's I energy. Many, many style that we check and we run it like. Give it the signal if you want more. Murder on the dance floor. Every thing forever hardcore. Wicked the people where them ask for. Killing in a encore. This is how I wanna murder on the dance floor. Yo, I can't lie, man, I love this shit. Signed by the energy, the vibe that is. Feel it in the belly when I stop this hit. Filling up a million, got a B-roll spliff. No stopping in the pits, man, I'm back to the action. Words of attraction, so I spread love. I ain't come here for the tough man. Stand off, trust man, I deal with that way too much. So why my buds? Now it's never.
for the dough, for the cheddar. Stand up, roll up together, raise your antenna. Yeah, ignore a villager. Still tall cats when I slip up. Sick like a leper, tough like a stone, roll the terror. Active man, I go get up, delivering a pepper. Straight to your chest, no checkers. Another them ever do it better. Them blood not clever, end of my tether. Full court press when I'm bringing in pressure. Every jump shot I just keep getting better. I got the black rain, favouring weather. Midsummer's night, colder than ever. Wheel of fortune, got a spin like a propeller. I make them sing for their life. I got a lot of it right. I've got another back stack from a cellar, you know why. All in, never half step. I wanna see everyone rep. Cause we've got the tools on deck and we love how the system's set. Yeah, yeah. All in, never half step. I wanna see everyone rep. Cause we've got the tools on deck and we love how the system's set. Yeah, yeah. Everything live on deck. I saw it with a vibe on deck. We're not hard to find on deck and we love how the system. Everything live on deck. I saw it with a vibe on deck. Not hard to find on deck and we love how the system. Now it's never, for the dough, for the cheddar. Stand up, roll up together, raise your antenna. Yeah, ignore every ledger. Still tall cats when I step up. Sick like a leper, tough like a stone, roll the terror. Active when I go get up, delivering the pepper. Straight to your chest, no checkers. And none of them ever do it better. Yo, all in, never half step. I wanna see everyone rep. Cause we got the tools on deck and we love how the system's set. Yeah, yeah. All in, never half step. I wanna see everyone rep. Cause we got the tools on deck and we love how the system's set. Yeah, yeah. Everything live on deck. I saw it with a vibe on deck. We're not hard to find on deck and we love all the system. Yeah, yeah. Everything live on deck. I saw it with a vibe on deck. Not hard to find on deck.
enjoy your music lesson, huh? But as long as I, you get your corner, I will call Lena to play the piano for you. Don't.
If you don't know who it is, go figure. Tryna make my team grow a bit bigger. Tired to get bored, chilling at home, cause I used to be on stage drinking on liquor. Most man nowadays try to pop, but I'm still going under the ground like digger. Keep on setting it alight like hip-hop. Mainly the reason guys get bitter. Mainly the reason man are irate. Talking shit, but spin a man quick, but they soon realize that I keep my gay. Can't give me a negative, my state. I had shit on my plate from back in the day. Based on grief, based on dismay. Not saying that you can't do your thing, but you can't do me in an abysmal way. When I'm on mic, I run it like you don't think with your mark on pay. See man exit when I on tray, but I won't run a man down like prey. Think got time, but I make mine, and I wanna see people shine anyway. And we need more peace, not fighting today. Anyone tries it, drag them away. Already know that I pack my hit. Always ready when the fans take shit. Not really doing one standard bit, so don't think I can't handle it. Best know I like to take it serious, but I'm so down with ramping a bit. Chilling with my peaceful camp in a slip, but I stay focused, ain't planning to quit. Big dog can't get stuck. Never see man up in a row. Only move forward enough. Straight on song to the walk. We'll be right back.
and clean sheet. Gunshot, be a glider. I'm on the rider, run the door, come by, man, I'm not being a friend.마이크 테스트. 아 하나 둘. 지금 소리가 들어가나요? 됐습니다. 지금 사장님은 물 뚫어 가셨고요. 자리에 앉아주시면 제가 스무스하게 아주 진행을 해보도록 하겠습니다. 이거 너무 시끄러울란가? 안녕하세요. 잘 들리신대요. 꺄! 비전 멋진 셋을 들려준 비전에게 각자의 자리에서 모두 박수를 보내죠. 빨리 오도록 하시죠. 저 이거 모니터 할 수 있는 세팅을 좀 해볼까요? 아. 실시간으로. 아, 오케이. 아니면 핸드폰으로 볼까요? 네. 근데 여기 좀 가깝게 의자를 앉으시는 게 어떠실지. 네, 알겠습니다. 지금 소리다. 조금만 더 컸으면 좋겠다 하시는데. 소리? 소리를 크게 말을 크게 하겠습니다. 크게 하기. 오케이. 인사할까요? 하나, 둘, 셋. 안녕하세요. 인터내셔널입니다. 짝짝짝짝. 일단 셋을 봐 주셔서 감사드리고요. 인터내셔널이 어떤 팀인지 그리고 각자 인터내셔널에서 어떤 직책과 업무를 맡고 있는지 사장님부터 네. 들어보도록 하겠습니다. 네, 안녕하세요. 그 인터내셔널이라는 브랜드 만들고 운영하고 있는 그래픽 디자이너 임소울입니다. 안녕하세요. 안녕하세요. 저는 인터내셔널에서 생산을 맡고 있는 DJ 비전이라고 합니다. 안녕하세요. 전 인터내셔널에서 배송을 맡고 있고요. 그 외에 이 두 분이 하지 않는 잡다한 일을 모두 하고 있는 예집입니다. 레이블 업무를 맡아서 네. 진행해 주시고 계십니다. 일단 저희가 어떤 팀인지 대략적으로 알고 계신 분들도 많이 이미 계시겠지만 그래도 사장님이 좀 구체적으로 우리가 뭐 하는 녀석들인지 좀 간략하게 소개를. 소리가 너무 크다고 하시는데 죄송합니다. 네. 저희가 볼륨을 줄여볼게요. 농담하신 건지 아니면 진짜 큰 건지 됐나요? 네. 아 저희 인터내셔널은 지금 이제 이렇게 세 사람이 좀 운영해 가고 있는 브랜드고요. 지금 패션 브랜드로 먼저 좀 이름을 알리게 됐는데 지금은 이제 레이블 일도 좀 병행을 하고 있고 요 앞에서 지금 선웅 씨가 사진을 찍고 계셔가지고 네 뭐 레이블 일도 진행하고 있고 저희 정기적으로 파티 이벤트 같은 것도 많이 만들어서 좀 진행하고 있고 저희 이제 스튜디오가 충무로 을지로 쪽에 있는데. 그 스튜디오에서 이제 DJ 워크샵 같은 이제 활동도 진행하면서 좀 이제 언더그라운드 댄스 음악에 관심 있는 분들 그리고 그런 문화를 조금 이제 좋아하고 같이 좀 향유해 주시는 분들이랑 같이 좀 커뮤니티 만들고 조금 이런저런 좀 다양한 활동 시도하려고 하고 있는 뭐
지금은 뭐 일종의 약간 창작자 모임이기도 한 그런 팀입니다. 네. 어, 저희는 그런 사람들이고요. 그리고 어, 저희가 사전에 오늘 어떤 이야기를 나눠보면 좋을까 생각하다가 인스타로 질문을 다양한 질문을 받았는데요. 질문 주셔서 일단 감사드리고. 그래서 질문들을 중심으로 저희가 이야기를 나눠보도록 하겠는데 먼저 온 질문 중에 인터내셔널의 하루 일과가 어떻게 되냐는 질문이 있었어요. 네. 각자 루틴을 말해볼까요? 이 어떻게 하시나요 보통? 저희는 시간 정해서 출퇴근하고 열심히 일하고 있는데요. 아침 한 10시 정도에 다 출근해서 일단 뭐 그날 해야 되는 일, 그 주 해야 되는 일 조금 빠르게 얘기하고 저는 이제 뭐 그래픽 디자인, 뭐 디자인이 필요한 일들 하고 있고 또 기타 이외에도 좀 운영하는 일들 뭐 외부에서 좀 연락 오는 것들 이제 핸들링하고 뭐 이런저런 제안들 있을 때 뭐 검토하고 어떤 일들 진행할지 이제 저희들끼리 얘기해가지고 조율하고 뭐 이런 일들 하고 있고 비전은 이제 인터내셔널의 모든 저희 입고 있는 이 모든 옷들의 생산을 좀 다 핸들링하고 있는 네, 옷을 좀 이제 만드는 실제적인 작업에서 좀 큰 역할을 좀 맡아서 하고 있고 네, 그러다 보면 예치비가 한 시간 늦게 지금 출근을 하는 일정으로 세팅이 돼 있는데 예치비가 이제 소리 지르면서 출근하시죠. 문 열면서부터 이제 소리 지르면서 이제 들어와서 아니야. 네, 이제 뭐 해야 되는 다른 일들 좀 빨리빨리 처리하고 늘 예치비가 이제 먹고 싶어 하는 점심 정해진 거 먹고 네, 그리고 뭐 열심히 일하고 다른 회사에서 일하시는 분들이랑 크게 다르지 않은 네, 일상을 보내고 있다고 해야 될까요? 네. 비전은 그렇습니다. 어떻게 생각하세요? 저는 그렇게 생각합니다. 그 저희가 패션 브랜드라고 규정 짓기는 조금 어렵고요. 물론 의류 쪽을 판매를 하고 있지만요. 의류 쪽도 있지만 그래도 조금 레이블과 좀 이벤트 행사 위주의 이런 또 모양도 가지고 있기 때문에 그런 회의를 정말 많이 합니다. 저희는 일단은 이벤트나 기획 같은 회의를 정말 많이 하고요. 하루에도 한 3시간씩 회의를 하는 것 같아요. 그거 자랑 아닙니다. 저는 회의가 좋아요. 회의를 진짜 한번 하면 너무 길게 해서 거의 저 이 말해도 돼요? 뭐예요? 그 제 시간에 간 적 없다고? 아 아니요 그런 적 없잖아요. 어쨌든 열심히 일하고 있습니다. 그러면 뭔가 그 어쨌든 저희가 패션 브랜드로서 알려진 부분이 조금 더 먼저 시작됐잖아요. 네. 혹시 기억에 남는 제품이나 아니면 우리가 또 진행했던 파티 있으면은 소개해 주시면 좋을 것 같아요. 일단 생산 부장님이 네. 기억에 남는 옷. 아, 나 진짜 이 옷 하면서 너무 힘들었다가 있는지. 생산 부장입니다. 그 저희 옷 중에 그 이렇게 산산계어라는 브랜드랑 같이 콜라보를 했던 옷이 하나가 있었는데요. 그 저지고 이렇게 그라데이션이 들어간 옷인데 파이핑이 이렇게 들어가 있고 그 흰색 줄 원단이 이렇게 얇게 잘려서 들어가 있는 옷이 있는데 그 옷을 만들 때 정말로 고생을 했던 기억이 납니다. 정말 수도 없이 공장에 다녔고 수도 없이 사장님들과 수많은 대화를 나눴고요. 하지만 지금은 이제 잘 발매가 되어서 그 옷이 정말 인기가 많아서 그 품절이 된 걸로 알고 있습니다. 이상. 아니 컨셉을 너무 이상하게 잡은 거 아니야 혼자? 파티 얘기해 주기. 네, 파티 뭐 기억에 남는 파티요? 그 저희가 올해 2월인가 2월에 아마 그 영국에서 팀 리퍼라는 정글리스트 DJ 데려와서 같이 파티 진행했었는데 그때 사실 좀 조마조마했거든요. 그 정보가 한국에 그렇게 많지 않고 근데 이제 이 정글이라는 음악 좋아하시는 분들한테는 엄청 이제 약간 레전드 반열에 올라 있는 사람인데 정보가 이제 좀 유통이 좀 많이 되지 않은 상황에서 좀 리스크를 지고 하는
파티가 되는 것 같아서 좀 조마조마했었는데 좀 서포트 해주는 DJ들도 진짜 열심히 저희가 추려가지고 좋은 분들 잘 섭외했었고 덕분에였는지 진짜 저희가 진행했던 파티들 중에 거의 최고로 약간 열광의 도가니 같은 현장을 좀 만들었던 게 되게 기억에 많이 남습니다. 한국 그 관객분들이 저희가 이제 서울 말고도 뭐 다른 이제 해외 다른 도시들에서도 파티를 조금 만들어서 진행해봤었는데 역시나 서울의 손님들이 진짜 미친 사람들처럼 같이 미쳐서 좀 같이 놀아주는 그 모습이 너무너무 좀 신기했었던 그래서 되게 기억에 많이 남고 남는 파티인 것 같아요. 네. 맞아. 그때 너무 진짜로 사람들 엄청 많이 와주시기도 했는데 와주신 분들 되게 다 끝까지 처음부터 끝까지 계속 이렇게 뛰면서 노시고 막 술도 많이 드시고 너무 댓글에 그때 우린 미쳤었지요 이렇게 저희는 지금도 미쳐 있답니다. 그때 와주셔서 너무 감사합니다. 맞아요. 저희 7월 7일에도 비밀의 이벤트를 준비하고 있으니까 그때도 꼭 시간 비워주시면 감사하겠습니다. 아 7월 말고도 내친 김에 지금 말씀하시죠. 네. 하반기에 엄청난 크고 큰 이벤트들을 저희가 네. 많이 준비하고 있습니다. 네. 보여줄게. 에일리. 오 인생 파티가 네. 콘트라 레이브 에이지였다고. 진짜 감사합니다. 그게 사실 저희가 인터내셔널로 만들었던 첫 파티였을 거예요 아마. 저희도 그 콘트라라는 베뉴에도 애정도 많았고 맞아. 네네 그때 근데 그때 다 있었어요. 그때 비전은 그때 라인업으로 있었고 예치비는 그때 관객으로. 네 그때는 이제 서로 서먹서먹하던 네. 사이였는데. 저는 솔님 되게 처음에 엄청 무서워했어요. 맨날 콘트라 가면 계시는데 그 1층 그 의자에 앉아서 솔직히 입 안 열고 안 웃고 있으면 살짝 무섭단 말이죠. 근데 다크서클도 좀 있고 하니까 그래서 아 뭔가 인사를 할까 말까 하다가 맨날 뭔지 아시죠? 느낌. 어쨌든 그때부터 지금까지 계속 그러면은 이분은 계속 인터내셔널 봐주고 계신 거니까 너무 감사드립니다. 인사 한번 할까요 이렇게? 감사합니다. 감사합니다. 네. 잘 들었고요. 그 친구분이 그런 질문했었어요. 이건 옷 관련된 얘기인데 왜 네. 인터내셔널은 흰 옷이 적냐? 아, 네. 만들다 보면 해명해. 그렇게 되는 것 같아요. 만들다 보면은 거의 이제 막 무채색이나 검은 옷이 좀 되는 것 같고, 제가 아마 그래픽 디자이너라서 그래픽을 좀 이제 그래픽에서 이제 뭔가 재미 요소를 좀 찾으려고 하다 보니까 아무래도 배경이 좀 이제 어두워지는 그런 것도 있는 것 같고 그리고 검은 옷을 사실 많이 입기도 해가지고 본의 아니게 좀 그러고 있는데 다음에는 흰 옷을 좀 요것도 흰 옷인데 네, 흰 옷도 더 많이 만들어 보겠습니다 반드시 언제요? 네 조만간 네 네 잘 들었고요. 다음으로 넘어가 보죠. 또 질문 받은 거 뭐가 있었죠? 그거 제가 다음 순서 이렇게 일목요연하게 정리해놨기 때문에 네네. 네. 다음은 그거였어요. 언제 보람을 가장 느끼나? 아, 여기 지금 콘트라 얘기 나온 김에 해볼게요. 저 생각 안 하고 왔었는데 콘트라 그 마지막 날 콘트라라고 그 케이크샵 그 같은 건물 3층이었나요? 3층? 2층? 옆 건물 2층, 3층. 네, 뭐 2층인지 3층인지 있었는데 그 콘트라라는 클럽이 이제 마지막 날, 영업 마지막 날에 이제 저희도 아쉬워가지고 다 갔었는데 그날 손님들이 엄청 인터내셔널 옷을 많이 입고 오셨어요. 그래서 제가 그 플로어 뒤쪽에 있었는데 되게 많은 사람들이 저희 옷을 다 입고 콘트라의 마지막 날 이렇게 찾아와 주신 거 보고 그때 좀 감동했던 것 같아요. 아, 이 사람들이 우리랑 같이 가는 사람들이구나 막 그런 좀 생각도 많이 들었고 되게 좀 아, 뭔가 열심히 해야겠다 약간 그런 생각도 좀 많이 했던 그럴 때 그런 광경 볼 때 되게 보람이 있는 것 같아요. 해외에서도 누가 막 도쿄에 클럽 갔는데 너네 옷 많이 입고 있더라 막 이런 얘기 해주시면 아 되게 좋은 거는 잘 퍼지고 잘 통하는구나 막 그런 생각도 들고 되게 감사하죠. 네, 그럴 때 좀 보람 많이 느끼는 것 같습니다.
비전은요? 저 같은 경우에는 아무리 생각해도 역시 그 콘트라에서 했던 레이브 에이지가 가장 기억에 남는 파티가 아니었나. 그거 왜냐, 아까 얘기한 거 아니에요? 왜냐면 그게 진짜 아침까지 했단 시간이, 말이죠? 시간이 아 오케이 네. 그게 좋아요. 아니 그러면 이거 뭔가 물어보고 싶긴 한데 좀 어려운 질문일 것 같긴 한데 그 콘트라 뒤에서 그 인터내셔널 옷을 많은 사람들이 입은 걸 봤을 때 네. 그런 보람 느끼셨다고 했잖아요. 네네. 근데 but also 우리는 파티도 만들고 있잖아요. 네네. 그냥 파티를 함으로써의 뭔가 보람이나 그 옷을 입고 있는 사람을 봤을 때의 보람이 좀 다른지 어떤 게 더 크게 와닿는지 이런. 아, 그 파티를 하면 좋은 게 아, 그 우리가 만드는 파티나 우리가 만든 옷을 입고 오시는 분들도 계시고 어쨌든 우리가 만든 파티에 찾아오시는 분들도 계시잖아요. 근데 그때 보는 거죠. 눈으로. 아, 이 사람들이 우리를 계속 좀 지지해 주는 사람들이구나. 를 볼 때 되게 좀 뿌듯하고 또 저희가 파티 라인업을 엄청 신중하게 또 열심히 짜잖아요. 막 저희가 좋아하는 사람들이랑 계속 연결 되기 위해서 하는 거기도 하거든요. 왜냐면 혼자 하면은 좀 지치기가 쉽잖아요. 근데 좋아하는 사람들끼리 계속 서로 서포트하면서 계속 해야 좋아하는 거를 계속 해 나갈 수 있는 좀 힘이 되지 않나 싶어가지고 그래서 막 라인업도 진짜 열심히 짜고 근데 이제 그게 받아들여지는 걸 볼 때 사람들이 엄청 좋아해주고 잘 모를 것 같은 이제 해외에서 정보가 없는 DJ도 막 사람들이 이제 그의 셋을 보고 막 엄청나게 기뻐하고 막 이런 거 보면 그거는 또 그것대로 엄청 짜릿하죠. 아 파티 기획할 때 뭐 제일 중요하게 생각하는지 뭐를 중요하게 생각하시나요? 무엇을? 네네 두 분은? Everything. 뭐 음악 일단 음악 어떤 음악 어떤 컨셉으로 뭐 이 파티는 어떤 최근에 막 아까 얘기 나왔던 팀리퍼 파티 같은 경우에는 뭐 정글 하드코어 좀 드럼앤베이스 이런 장르 음악이 이제 주가 될 것이다라고 이제 뭐 가정하고 근데 이제 그걸 플로어에 계신 이제 분들이 낯설어하지 않게끔 좀 이제 중간 중간에 다른 장르 근데 결이 맞는 음악들을 좀 잘 이제 흘려 넣어줄 수 있는 DJ 분들을 고심해서 좀 찾았고 네, 아까도 말씀드렸지만 좋은 사람들이었으면 좋겠다 뭐 그런 것도 좀 크고요. 같이 노래 들려주실 DJ분들도 저희가 다 좋아하는 분들이면 좋겠다 뭐 그런 생각도 많이 하고 그냥 뭐 아 여러 가지 되게 다양하게 생각하죠. 네. 정말 많은 부분을 놓고 생각을 해요. 그래서 3시간이 넘게 걸리는 거예요. 아니요. 그 뭔가 그 음악 말고도 전반적으로 분위기나 아니면 성비도 생각하고 네네. 뭐 이슈 여러 가지 아 뭐 지금 저희는 이제 아름아름 알고 있는데 아 이 사람을 좀 소개해주고 싶다 맞아요 국내 DJ들이더라도 그런 분들도 뭐 라인업에 좀 최대한 포함해보려고 하고 있고 그리고 최대한 좀 다양한 음악을 플로어에서 재생하고 그리고 플로어에서 그런 색다르고 재밌는 경험을 여러분들이 하셨으면 좋겠어서 그것도 신경 많이 쓰고 비전은 머리 신경 많이 쓰고 머리 네네. 언제 잘랐니에요? 네네 누구? 나? 네, 아까 전에 아까 나왔던 음악 질문인데 아이고 저번 주에 잘랐습니다 저번 주 지금 질문이 조금 더 쌓여가지고 네. 샵 확장할 계획은 없냐고 여쭤보셨는데 아 이게 그 홈페이지 저희 인스타그램 바이오에 저희 홈페이지 있거든요. 들어가서 많이 구매해 주시면 저희가 샵을 확장하는 데 큰 도움이 됩니다. 샵이라고 말하기는 좀 그렇고 저희 지금 이제 스튜디오가 충무로에 있는데요. 뭐 그래서 거기서 저희 이제 DJ 워크샵 2DFX라는 DJ 워크샵 진행하면서 저희 거기서 일도 하고 저희끼리 그냥 뭐 장비가 이런 장비가 그 스튜디오에 있어서 뭐
뭐 믹스 같은 거 녹음해야 되는 일 있으면 거기서 하기도 하고 네, 그렇게 좀 쓰고 있는데 샵이라고 말하기엔 조금 좀 쑥스럽긴 하죠. 근데 지금은 샵으로 운영하고 있진 않고요. 네, 많이 지지해 주시면 저희 큰 도움이 될 것 같습니다. 그 따따따따따 얘기해 주세요. 그게 뭐, 그게 뭐요? 그 샵으로 변장하는 과정? 넘어가시죠. 좋아하는 베뉴들은 어디냐고 하시는데요. 저는 요새는 ACS를 제일 좋아하긴 해요. 왜냐면 ACS의 시봉새랑 최근에 B2B를 해서 ACS는 저희 그 2DFX 파이널 쇼 할 때도 많이 도움 주고 계시고 맞아. 운영하시는 분들도 진짜 광기. 네, 저희랑 많이 네. 친한. 그리고 되게 좋은 분들이 좀 운영하시는 공간이라 저희도 신세도 많이 치고 저희 가서 노는 것도 되게 좋아하고 ACS도 좋아하고 또 거의 복분자 토닉 맛있어서 또 뭐 모데씨도 저희 모데씨. 자주 파티하고 있고 다 좋아하죠. 네, 여기 퀘스트 여기도 저희 요 퀘스트 요거 슬림 매트 보이시나요? 요거 아 요거 저희가 도움 드렸거든요. 제작하시는 거 시츠르시마스. 네네. 퀘스트도 분위기 너무 좋습니다. 맞아요. 인터내셔널의 새로운 로고. 네, 새로운 로고 무슨 의미예요? 이거 얘기 너무 길어질 것 같아가지고 다음에 그리고 너무 다 말하면 재미없잖아요. 그냥 어떤 형태인지 계속 봐주시면 눈에 익을 때까지 계속 봐주시면 언젠가 말씀드리겠습니다. 네. 넘어갈까요? 근데 그 로고의 과정을 로고의 생성 과정을 저희 둘은 봤잖아요. 근데 진짜로 약간 솔님이 광기인 게 그게 좀 진짜 예전부터 디벨롭을 하고 계셨었거든요. 근데 진짜 그거 여러 형태 뽑아놓고 한 두세 달인가? 벽에 붙여놓고 계속 약간 그런 느낌? 넘어갈게요. 네. 그 어떤 질문 중에 그 술 취해서 디제잉 해본 경험 있냐고. 그리고 솔님은 언제 제일 술 취했는지 얘기하면 재밌을 것 같아요. 그 디제잉한 경험부터 얘기해 주세요. 경험 네. 말씀해 주세요. 저는 진짜 아예 무슨 곡을 틀었는지까지 처음부터 끝까지 아예 기억 안 났던 건 아이트 클럽 작년 여기까지 하겠습니다. 그 비슬라가 만든 파티였죠. 네, 네. 너무 죄송해요 그때. 저도 있습니다. 저는 그 2019년도 레이브 에이지 모데시에서 했던 제가 마지막 타임을 틀었었는데 정말 하나도 기억이 안 나고요. 정말 그때 기억을 거의 잃다시피 했던 기억이 납니다. 넘어갈까요? 네. 술 파티에서 제일 많이 취한 파티도 없으세요? 저도 아이트 클럽인 것 같은데요. 네. 넘어갈까요? 그날 저랑 솔님이랑 술 좀 많이 마시고 비전은 약간 그 뭐 존에 들어가 있어서 술을 좀 엄청 절제했거든요. 저희도 이랬어야 됐는데 어쨌든 저희 둘이 엄청 취해서 약간 아이트클럽 그 베뉴 앞에서 좀 많이 저희가 좀 그랬던 분들 있으면 사과드립니다. 네, 사과드립니다. 네. 죄송합니다. 이상한 짓은 안 했어요. 저희가 약간 좀 너무 까불어가지고 넘어갈까요? 네네네. 네. 그러면 이제 팀 내 1장은 누구냐는 질문이 또 있었어요. 그 예측입니다. 예측이 지금 취해 있으신 거 아니신가요? 라고 하시는데 저 안 취했어요. 왜 예치비님 혼자 서 계신 거예요? 직원 복지 어디 갔나요? 아 이게 제가 앉으면 이렇게 돼버리니까 이렇게 저 학대 당하지 않 앉으실래요? 아니 둘이 잠깐 바꿀까요? 아니요 괜찮아요. 예. 이 비전 이게 컨셉인 것 같아서 이거 좀 서포트를 해줘야 될 것 같아요. 이 컨셉을 알겠습니다. 팀 내 일장은 저는 제가 아니고 당연히 솔림이라고 생각합니다. 아 예측이고요. 아니요 예측입니다. 네. 예측이. 다음으로 넘어가시죠. 질문이 네. 되게 뭐 다양하게 좀 받긴 했는데. 근데 약간 다 이런 질문 있잖아. 아 왜 이렇게 귀여우세요? 왜 이렇게 멋있으세요? 약간 이런 거 있잖아요. 저한테 말고 그러니까 인터내셔널 한. 저는 그런 거 받은 적 없는데. 네, 뭐 아무튼 또 뭐가 있을까요? 그거 좀 재밌는 것 중에 그거 있었어요. 솔님은 디제잉 하실 계획 없는지? 글쎄요. 어쩌다 보니까 이렇게 됐는데
제가 한 진짜 되게 예 되게 진짜 먼 과거인데 한 거의 한 12년 정도 전에부터 너무 댄스 음악이 너무 좋아져가지고 막 찾아 듣다가 얼떨결에 이제 디자인 일을 하다 보니까 디자인이 너무 잘 하고 싶은데 그냥 거기에 시간을 많이 썼다 보니까 이제 친구들을 DJ를 하라고 좀 종용을 많이 해서 실제로 친구들이 DJ가 많이 됐어요. 소스라이팅. 네. 지금도 네. 지금은 다들 이제 늙고 병들어서 조금 쉬고 있는데 그러다 이제 만난 이렇게 더 잘하는 너무 진짜 세계관 최강자 DJ들이 또 있기 때문에 저는 제가 뭐 플라이어 만들고 디자인하고 열심히 알리고 뭐 이런 일들 더 열심히 할 생각입니다. 네. 아 사장님 이따 브레이크 댄스 한 계획 없습니다. 죄송합니다. 45분쯤에 마지막에 딱 그 출실 예정이고. 네. 음반 얘기를 해주셨는데 그 저희가 최근에 그 4월이었죠. 네. 그 홍대에 있는 하이츠 스토어에서 팝업 이벤트 진행하면서 여기 이제 예츠비의 마이 스타 마이 플래닛 마이 얼스라는 그 EP를 발매를 처음으로 해봤는데요. 그 어떻게 시작하게 됐냐고 하셨는데 그러니까 그거 내고 나서 처음 들었던 얘기가 왜 이제 드디어 이제 하시네요 막 이런 피드백을 조금 받았었거든요. 저희가 지금 이제 6년 차인데 올해로 이제 인터내셔널 6년이 되는데 그동안 이제 계속 봐주신 분들이 이제 이런 것도 할 때 되지 않았나라고 생각해 주시기도 했던 것 같아요. 그래서 그거에 좀 힘입어서 했던 것 같기도 하고 예츠비라는 진짜 지금 저희가 예츠비 보유국이잖아요. 그래서 이 재능을 잘 좀 활용 그러니까 예츠비가 되게 흔쾌히 먼저 얘기해 주기도 했고 그 예츠비한테도 좀 그런 자기의 그 솔로 좀 음반을 기획해보고 싶었던 그 타이밍이 좀 잘 맞아 떨어져서 그냥 되게 빨리 진행됐던 것 같고 하이츠 스토어에서 많이 도움 주셨습니다. 하이츠 스토어 진짜 너무 감사합니다. 감사합니다. 또 뭐 솔님 그 작업하실 때 무슨 생각하시는지 네 그 최근에 마약하냐는 얘기 너무 많이 들었는데 다크서클 때문에 저 그런 거 안 하고요. 그 그래픽 그냥 되게 많이 보고 그냥 열심히 좋은 걸 만들어 보자 그냥 그런 생각뿐인 것 같은데 네 그렇습니다. 근데 진짜 솔님 약간 뭐라 해야 되지? 진짜로 좀 미친 사람이긴 해요 작업할 때. 저는 개인적으로 그렇게 느꼈습니다. 마약 없이. 넘어갈까요? 네. 비전 영국 어디 출신인가요? 제가 영국 강서구 출신입니다. 영국 강서구. 아까 음반 얘기 나왔던 거 그 어려웠던 점 없었는지 얘기해 주셨는데 예치비 씨가 그 말씀해 주시죠. 네. 음반을 EP를 내는 과정에서 어려웠다기보다는 이제 작업을 하면서 어려웠던 점은 생각이 나네요. 뭔가 릴리즈를 하면서는 릴리즈 과정 자체는 저는 너무 설레고 즐거웠어요. 약간 인터내셔널에서 나오니까 뭔가 좀 뿌듯하기도 하고 뭐 자랑스럽기도 하고 걱정되기도 하고 아씨 잘 돼야 되는데 내가 못하면 약간 인터내셔널 먹칠하는 거 아니야? 뭐 약간 이런 느낌으로. 근데 너무 잘 나왔죠. 열심히 했죠. 저 약간 네. 그 제가 예측이지만 살라만다로서의 정체성도 있잖아요. 저는 일단 둘 다 전데 이게 분리를 하는 게 뭔가 쉬우면서도 쉽지 않고 생각해보니까 내가 진짜 만들고 싶었던 음악을 릴리즈 한 적은 없는 것 같기도 하고 그러니까 예측이로서 그래서 약간 거기서 나오는 음악적인 갈등, 고민 약간 이런 것 말고는 저는 진짜 너무 재밌게 미친 사람들이랑 릴리즈고요. 예츠비를 네. 그래도 꽤 오래 봤는데 그 보다 보니까 이제 저한테도 데이터가 쌓이잖아요. 근데 그때쯤 딱 그 갈증이 느껴지기도 했던 것 같아요. 아 이제 뭔가 나올 때가 된 것 같다 하는 타이밍이어서 제안을 하기도 했었고 그 앨범의 형태가 그러니까 피지컬을 저희가 티셔츠로 제작했는데 그게 머천다이즈이자 그냥 앨범 그 자체로 좀 이제
활용될 수 있게 만들었었는데 그때 이제 그 플라플라라고 그 이제 작은 그 키링이나 좀 플라스틱 재질로 된 뭔가 다양한 굿즈 만들어 주시는 브랜드 쪽에서 좀 협력 되게 잘 많이 도와주셔가지고 그 덕분에 좀 재밌게 만들었던 것 같고 그냥 어려웠던 거는 그냥 뭐 어떻게 알려야 더 많은 사람들이 좀 알아주실까 이런 게 조금 고민 네 고민이 많았는데 막 명쾌한 막 해답이 있다기보다 그냥 열심히 해가지고 많은 사람들한테 닿게 그냥 어떻게든 뭐 계속 해봐야겠지 같은 식으로 그냥 수렴이 됐던 것 같습니다. 귀는 있는데요. 어쨌든 죄송하고요. MBTI 질문이 나왔어요. 네. 뭐 어떻게 되시죠? 여기서 약간 비전만 다른? 제 MBTI는 ENFJ입니다. ENFJ. J. 네. 유보. 네. 혹시 유독 그렇게 입을 가까이 대고 크게 말씀하시는 까닭이 있는지 무슨 컨셉인지 너무 궁금하고 솔님이랑 저는 MFP인데요. 솔님은 가끔 N이랑 S랑 왔다 갔다 하는? 네, ENFP이기도 하고 저는 가끔 ESFP도 나오기도 합니다. 네. 저는 가끔 INFP가 나오는데요. 그거 이렇게 아니잖아요. 비웃어요. 네. INFP가 나왔는데도 저는 MFP라고 말을 하고 다니는? 그러니까 이런 뭐랄까 좀 박해 아닌 박해? 네, 알겠습니다. 저희 다 그 이 그 외향적인 성향이라고 해야 되나요? 그래서 막 파티나 뭐 어디 클럽이나 아니면 뭐 길에서 만나 마주칠 일이 있으면 반갑게 인사해 저희도 인사할게요. 인사해 주셔도 인사를 먼저 하는 타입이죠. 네, 네. 눈에 우리 눈에 띄면 비전 오늘 화났냐고 물어보시는데 아, 이거 지금 컨셉입니다. 컨셉. 존에 들어가 네. 있는 거예요. 아티스트 존에. 이제 한 15분 정도 남았거든요. 네네. 네, 이제 남은 시간 동안 또 이제 뭐 다른 질문을 주셔도 좋고 저희가 가져온 질문들도 좀 있으니까 네네. 한 5분 정도 더 한번 질문에 대답하는 시간을 좀 가지고 저희가 이제 막 네네. 떠들어 볼까요? 네. 그거 있었는데 보통 밥 뭐 먹는지? 밥이요? 점심. 점심은 그 메뉴가 세 가지가 있는데요. 찜닭이 있고 닭갈비가 있고 김치찌개가 있습니다. 그 예치비가 다 정한 거고 뭐 먹고 싶은지 예치비가 다 정하고 그냥 저희는 가서 먹습니다. 네. 진짜 아니고요. 그냥 이거 원래 정정당당하게 가위바위보에서 이긴 걸로 결정을 하는 거고요. 저희 진짜 찜닭, 김치찌개 그리고 뭐죠? 닭갈비. 아 오늘 그 추가된 지 얼마 안 됐어요. 닭갈비는 비전이 네. 이제 따로 얘기해가지고 저 없을 때 솔님한테 네 알겠습니다. 아니 근데 진짜 원래 다양하게 먹었는데 남은 후보지가 그거밖에 없어서 그런 거잖아요. 뭔가 저 이렇게 독재자처럼 네네 알겠습니다. 인터내셔널 멤버 추가 모집 많았냐랑 계획적이시네요. 두 분 관련 아 멤버? 막 모집을 한다기보다 그냥 그 비전은 인터내셔널 진짜 완전 초기부터 2017년? 8년부터 그냥 너무 잘 하는 DJ여서 저희가 파티에 부킹도 많이 했었고 그리고 뭔가 이제 아르바이트 사무실에 아르바이트가 필요할 때 비전 정기적으로 부탁해서 와가지고 좀 일 좀 도와줄 수 있냐 해가지고 같이 일 많이 했었거든요. 거의 초기 멤버이기도 하고 일도 되게 잘하고 또 사람도 괜찮아가지고 오래 좀 보고 지냈는데 이제 군대 갔다 이분이 군대 갔다 오고 나서 뭐 저희 사무실에서 잠깐 뭐 얘기할 일이 있었는데 그냥 말 나온 김에 아 비전 같은 사람이랑 일해야 되는데 같은 생각을 계속 하고 있다가 말 나온 김에 그냥 같이 할래 해가지고 이렇게 되게 자연스럽게 좀 그렇게 됐고 예치비도 꽤 오래 알고 지냈는데 지금 유튜브에 예치비를 이렇게 검색해 보시면 이제 SCR 썸네일들이 많이 뜨는데 SCR 방송할 때마다 거의 인터내셔널 옷을 입고 그 있더라고요. 어느 날 보니까 그래서 뭔가 그러니까 이 되게 브랜드를
좀 사랑해주는 사람이니까 뭔가 제안해보고 싶었어요. 그래서 같이 하지 않겠냐 제안했었는데 되게 시원시원한 사람이라 아 좋다 해가지고 합류해서 지금은 이제 다 예치비의 그 지휘 아래 인터내셔널의 모든 스텝이 결정되고 있습니다. 네. 다른 멤버 뭐 더 좋은이라기보다 그러니까 뭔가 좋은 다른 분들도 언제나 환영하고 있고 결이 맞고 계속 뭔가 잘 해나갈 수 있는 사람들이면 언제나 저희 다 대문자 E입니다. 저는 소문자예요. 그 솔님한테 이 온 질문 중에 그 이른 나이에 자식이 둘이나 생긴 기분이 어떠신가요? 라는 질문에 대한 저랑 비전에 대한 네네. 저랑 비전을 자식으로서 이제 이거 되나? 이거 나오나? 아 안 나오네. 좀 더 가까이. 지금 꺼졌어요. 화면이 꺼졌어요. 그냥 우애 좋은 팀으로 봐주셔가지고 너무 감사합니다. 네. 네, 감사합니다. 네, 이제 한 10분 정도 남았거든요. 네. 좀 어떠셨나요? 어떤 거요? 네, 아, 음악을 되게 잘 틀어주셔가지고 음악 끊고 얘기 이렇게 많이 하려고 하다 보니까 좀 부담스러웠는데 소감들이 좀 어떠신지. 전혀 안 부담스러운데요? 저는 재밌었습니다. 네. 저도 재밌었습니다. 네, 알겠습니다. 네. 저희 이거 촬영 끝나고 회식을 해야 되는 일이 있어서 회식을 할 건데 네 저희가 대만에서 그 공연 이제 대만의 파이널이라는 클럽에서 공연하고 돌아 팝업 스토어 만들어서 이제 이벤트 하고 돌아온 지 조금 되긴 했는데 그 뒤로 뭔가 뭐 뒤풀이라고 해야 될까 저기 뒤에 계신 저분도 도움 많이 주셨는데 저희 대만 이벤트에 같이 맛있는 거 먹고 좀 이렇게 한 적이 없어가지고 오늘 끝나고 맛있는 거 먹기로 해. 그 메뉴를 해가지고. 좀 추천을 받으면 어떨까 싶어요. 아니요. 왜요? 아 재밌었다고 하시고. 다행이다. 비전 끝까지 목소리 너무 크다고 하시네. 죄송해요. 이제 마무리하시기 전에 뭐 각자 하시고 싶은 얘기나 뭐 알리고 싶은 소식 같은 거 있으면 아니면 좀 샤라웃 외치고 싶은 뭔가 동료들이 있거나 하시면 한번. 네. 동료들 다 말해도 돼요? 그 정재 혁이 형 수상 소감처럼 다 얘기해도 돼요? 한 시간 동안? 지금 몇 분 안 남았으니까 한 8분 정도 남았거든요. 하고 싶은 말. 오케이. 짧게 하겠습니다. 지금까지 인터내셔널 비즐 라이프의 방송을 시청해 주셔서 정말 감사하고요. 저희는 늘 언제나 이 ASMR로 해달라고 하시거든요. 이 신과 이 문화를 위해서 저희는 열심히 움직일 테니까 여러분도 저희를 계속 지켜봐 주시고 함께 해주셨으면 좋겠습니다. 정말 감사드립니다. 네, 굉장히 거창한 이야기 잘 들었습니다. 네. 근데 진짜로 비전 일할 때 안 이러거든요. 그냥 그거 좀 알아주셨으면 좋겠어요. 네. 뭐 또 이제 마무리하기 전에 하시고 싶은 얘기 있으신지? 일단 비슬라이프엠 음악 틀어서 너무 재밌었고 토크쇼 한 것도 너무 재밌었고 비전 오빠가 이렇게 컨셉 잡은 거 좀 당황스럽지만 귀여웠고 사장님 말씀 너무 잘하셔서 놀랬고 그리고 저희 아까 좀 대략적으로 홍보했던 것처럼 7월이랑 하반기에 좀 좋고 큰 이벤트들 많이 남아있으니까 계속 저희 인스타그램에서 아니면 다른 소셜에서 지속적으로 확인해 주시고 그리고 저희가 무엇보다 그 로컬씬? 로컬씬도 로컬씬이지만 좀 아시아에 있는 다른 아티스트 친구들이랑 교류하는 것도 좀 중요하게 생각하고 있어요. 그래서 그 좀 가까운 아시아에 있는 저희 좋은 친구들도 많이 데려와서 이벤트 만들고 프로젝트 할 예정이니까 그것도 많이 지켜봐 주시고 솔직히 아시아가 짱이잖아요. 네, 아 한 5분 정도 남았네요. 아니 이제 솔님 소감 말씀하셔야죠. 네네. 천천히 말씀하시고 마지막에 나이키 하면서 끝내시면 될 것 같아요.
일단 끝까지 계속 들어주신 분들 계시다면 정말 감사드리고, 오늘 비전이랑 그러니까 처음에 이제 HB가 30분 비전이 30분 음악 플레이 했는데 가끔 놀랍기도 하거든요. 어떻게 이 두 사람이 내 소나기에 들어온 것인지 가끔 이렇게 놀라울 때가 좀 있어요. 그러니까 되게 잘하는 DJ들이고 너무 좋은 사람들이니까 비전이나 예측이 지금 요새 좀 기기 많아요. 그 공연이 많은데 많이 찾아가 주시고 응원해 주시면 감사하겠고요. 저희가 이번 주 일요일인가요? 일요일부터 저희 스튜디오에서 또 이제 2DFX라는 2DEC EFFECTS라는 그 약자인데 2DFX라는 DJ 워크숍 진행하는데 이번에 이제 5기를 맞이한 네, DJ 워크숍이고 이번에 강사 선생님 DJ RX15 네, 소마 킴의 어떤 그 진두 지휘 아래 5기 이제 그 워크숍 진행할 예정인데 2DFX DJ 워크숍이 이제 그 군단이 좀 생겨가지고 그 워크숍 통해서 되게 많은 분들 좀 새로 만났거든요. 그러니까 아마 클럽에서 그냥 스쳐 지나가던 사람들이었을지 모르겠는데 이런 DJ 워크숍이라는 기회 통해서 되게 다 좀 연결되고 좋은 사람들 많이 알 수 있게 돼서 되게 소중하게 생각하고 있는데 이번에 오기 또 진행하니까 많이 관심 가져주시면 좋을 것 같습니다. 파이널 쇼도 아마 7월 경일 거예요. 6월 말이나 7월 경일 건데 그것도 한번 소식 전할 테니까 많이 관심 가져주시고 인터내셔널은 계속 이제 새로운 제품들 조금씩 기획하고 가끔 그런 얘기 듣거든요. 스큐가 종류가 너무 적다. 좀 더 다양한 옷을 보고 싶다라고 말씀 주시는데 저희도 늘 염두에 두고 있습니다. 진짜 그 알아주시고 저희도 더 열심히 하겠습니다. 네. 그리고 아까 HB가 얘기한 7월 7일 저희 7월 7일 날짜 받았고 장소는 말해도 되나? 미음 디그 시웃. 네, 홍대의 모처에서 진행할 예정인데요. 인터내셔널 사실 이제 올해 6주년, 6년 6살이 되는 이제 해인데 6년 맞이해서 좀 좋은 또 DJ들이랑 같이 축하하는 자리 만들고 싶어가지고 기획하고 있으니까 많이 찾아주시면 감사하겠습니다. 7월 7일 힌트 뭐 다 드렸죠? 일단 해외에서 손님이 한 분 오세요. 네, 그렇습니다. 그리고 그거 말고도 이제 뭐 올해 연말까지 진짜 뭐 계획된 게 좀 많이 있어가지고 감사하게도 많이 좀 이런저런 제안도 주시고 관심도 가져주셔가지고 많이 좀 준비하고 있습니다. 네, 옷도 뭐 이벤트도 또 다른 뭐 릴리즈 거리가 있으면 또 좋은 아티스트 만나서 소개 또 드리고 싶고 또 일단 네 뭐 그렇습니다. 저는 근데 개인적으로 그 대만 친구들과의 네네. 교류가 엄청 지금 기대되는 상황입니다. 네, 아 대만에서 너무 행복한 시간 보내고 와가지고 너무 좋은 사람들 많이 만나고 소개해드리고 싶은 아티스트들도 좀 있고 그래서 좋은 자리를 또 만들어가지고 한번 같이 해볼 수 있으면 좋을 것 같습니다. 여기 이제 한 2분 정도 남았는데 마지막 이제 뭐 인사하고 싶은 얘기 또 있으신가요? 그거는 다 한 것 같고 이제 솔님이 춤만 추시면 될 것 같아가지고 음악을 틀어드리면 될까요? 아니요. 여기 이제 그 저희가 그 정규 방송을 여기 비즈라이프 하면서 하고 있는 건 아닌데 오늘 이제 퀘스트는 몇 번 왔었는데 여기 이렇게 스튜디오 이제 변신하고 나서는 사실 처음 와봤는데 분위기도 너무 좋고 이 앞에 창이 저희 지금 이쪽에 창이 있는데 이 창으로 막 거리도 보이고 막 되게 좀 잘 해놓으신 것 같아요. 그래서 요거 방송 없는 날에도 퀘스트 많이 놀러와 주시고 비즈라이프엠 너무 지금 아마 서비스 계속 즐겨 보셔서 아시겠지만 너무 잘 만들어진 플랫폼인 것 같아서 저희도 자주 듣겠습니다. 근데 너무 비전이 말을 안 한 것 같으니까 비전이 마지막으로 질문을 많이 받았잖아요. 왜 이렇게 잘생겼냐. 그거에 대한 답변을 하고 딱 인사하고 끝내는 게 어떨지. 자, 대단히 고맙습니다. 오늘 방송 재밌게 보셨나요? 네. 저희도 재밌었어요. 저희 재밌었고
저희 항상 지켜봐 주셔가지고 정말 감사하고 더 응원해 주세요. 저희 곧 돌아오겠습니다. 안녕. 네. 또 인사할까요? 어떻게 인사해요? 정중하게 해요? 아니면 그냥 이렇게? 어떻게 할까요? 아니면 이렇게? 닌자처럼? 그냥 네. 읽고 하고 합시다. 네. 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 지금까지 방송 봐주셔서 감사드리고요. 인터내셔널이었습니다. 인터내셔널의 임솔, 비전, 예측이었습니다. 감사합니다.